มันบ่แม่นเด้ครับการได้เจ้ารินตะบงខ្ញុំបានចូលរិនរឿងយឺតដល់ចង់ស្ដាប់ចង់ជួនអត់តន់ព្រោះដល់ពេលឥឡូវនេះមានចង្វល់បាទបាទខាងលើបំផុតលោកគ្រូដាក់ថាការណែនាំទូទៅត្រង់ទៅនឹងហ្នឹងគ្រូជ្រើសរើសគោលនយោបាយអប់រំមួយដែលស្របជាមួយឈ្មោះនិស្សិតតាមការឯកភាពក្នុងកិច្ចពិភាក្សាថ្នាក់រៀននៅសប្តាហ៍ទី1កន្លែងហ្នឹងខ្ញុំអត់ទៅយល់គ្រូកន្លែងហ្នឹងគ្រូជួយពន្យល់បន្ថែមគ្រូអើយគ្នាយើងមាន25នាក់អញ្ចឹងខ្ញុំតម្លាក់ទាំងអស់25ជើងយោបាយមែនទេអញ្ចឹងអ្នកណាលេខបាទអ្នកលេខរៀងទី1គេចែកនៅក្នុងថ្នាក់ថាអ្នកលេខរៀងទី1យកគោលយោបាយទី1អ្នកលេខរៀងទី2យកគោលយោបាយទី2ហ្នឹងបាទបាទចុះបើអ្នកលេខរៀងទី14អី13អីទៅគំអ្នករៀងលេខរៀងទី14យកគោលនយោបាយលេខរៀងទី14ដែរតើលោកគ្រូជួយបញ្ជាក់គ្រូកន្លែងហ្នឹងបានសុំអត់ទាន់យល់ទេគ្រូចង់និយាយថាគោលនយោបាយទី1ជាគោលនយោបាយអីទៅគ្រូគោលនយោបាយទី2គោលនយោបាយហោហែទៅមិនហ្នឹងកន្លែងហ្នឹងខ្ញុំអត់សូវយល់គ្រូកន្លែងហ្នឹងចូលគោលនយោបាយលោកគ្រូតម្លាក់ឲ្យមកទាំងអស់ហ្នឹងមានប្រមាណគោលនយោបាយហ្នឹងគឺមាន25រៀងហ្នឹងទៅមានមើលអាផាល់រ៉ាខ្ញុំចាឲ្យអូផាល់រ៉ាហ្នឹងអត់ទាន់មានទេគូនៅខ្ញុំអញ្ចឹងមកខ្ញុំរងអីអានអត់ខ្ញុំតម្លាក់ក្នុងក្រុមហ្នឹងបាទគូខ្ញុំចាឲ្យគាត់ដាក់លេខរៀងគូតម្លាក់ឲ្យមើលផាល់រ៉ាហ្នឹងទៅឈ្មោះយើងលេខរៀងទីប្រមាណយើងដាក់មកតាមប៉ុណ្ណឹងដែរបានលោកគ្រូបានអរគុណគ្រូចាំចាំមើលត្រូវតាមហ្នឹងគ្រូអរគុណច្រើនគ្រូបាទអមានសំណួរអីទៀតតាក់ទងមកកិច្ចការសាវសៀវហ្នឹងអត់មានសំណួរទេលោកគ្រូបើតាខ្ញុំចង់ស្គាល់តាក់ទងមួយធនធានទាំង4ហើយនឹងបរិបត្តិនោះថាធនធានទាំង4ហ្នឹងអីគេខ្លះលោកគ្រូខ្ញុំរត់នឹកមិនឃើញសោះនៅក្នុងអីគេនៅក្នុងកិច្ចការស្រាវជ្រាវយើងហ្នឹងឬក៏នៅក្នុងអីនៅក្នុងមេរៀនការពិសាស្ត្រណាមុនលោកគ្រូអូចាំចូលមេរៀនចាំខ្ញុំរំលឹកឲ្យឥឡូវសួរ format សិនបើបងអត់មានចំណល់អីទេ assume ថាយល់ហើយសប្តាហ៍9សប្តាហ៍ក្រោយ submit ឲ្យខ្ញុំអូខេមែនអូខេពួកនឹងសួរនឹងឆោតនៅពេលដែលចាប់ដើមធ្វើតែឡាឆ្ងល់ពុកឡាមួយលោកគ្រូហើយល្អឡើងវិញអត់អីទេសួរទៅឲ្យតែនៅក្នុងស្រុកតើអត់នៅក្នុងស្រុកសួរអត់ឆ្លើយអត់មានអ៊ីនធឺណិតរក្សាសិទ្ធអត់ឆ្លើយមែនយ៉ាងបាទអត់អីទេតែប្រាប់កូនសេះផងហានីមូនមូតអញ្ចឹងអត់ទេសំខាន់ទេអូខេចាំពេលនេះទៅអញ្ចឹងគ្នាយើងប្រើ keyword honeymoon ប្រែថាគ្រូរវល់អញ្ចឹងហីសូមប្រែ honeymoon ទៅអីណាណីផ្សេងទៀតណាម៉េចព្រោះគ្រូ honeymoon មានតែគ្រូរវល់ហើយហើយហ្មងក្រុមមួយខ្ញុំនេះខ្ញុំ share screen ឲ្យមើលបន្តិចយើងប្រើពាក្យកតុនធានទុនធានទុនធានពេលវេលានិងអវិការមែនអត់នឹងទុនធានដែលយើងរកចូលទាំង4ហ្នឹងក្នុង4ហ្នឹងទុនធានដែលយ៉ាប់ជាងគេគឺទុនធានមនុស្សទុនធានមនុស្សត្រូវការពេលវេលាហើយត្រូវការការថ្នាក់ថ្នមត្រូវការការមើលថែទាំនិយាយទៅច្រើនស្ថានភាពយើងរាល់ថ្ងៃនេះអ
สัมผัสระยะมันเหม็นออดเอมีนวันไหนขอนดาวีมีนอัดกรุบเปียทำมีนอัดกรุบมาในท้าวีเนอร์ควักขาดวันไหนมันดอกหนักตักมีนนี่เปย์ไปลี้ก็โดยขณีหักไปแก่ก็โดยขณีวันไหนกิจการนี้ก่อสร้างเลยคนเพียรเหมือนนุ่นนี่สำคัญนะคือเนี่ยก่อสร้างคล้ายไทยเชื่อมูลและคนเหมือนนุ่นนั่นคือจีเรื่องในหลุมบ่าหลุมบ่าให้ประชมเตียนั่นขนมจีนาวทนเทียนแดงบัวนั่นทนเทียนในปีบ่าจริงๆคือทนเทียนเหมือนนุ่นนั่นทนเทียนเมียนสำนวยเจ้ทนเทียนเมียนอ่อนกรุ่นจังสัวกลายไอ้กระซ่าความตรอกยังบอกสายโกนอยู่บ้านหนึ่งฮะยังเตาเราไอ้ซาบเซ็งเซ็งไปแทนที่หนึ่งบ้านเตาจะรอไอ้กระซ่าเซ็งเซ็งมาเอาไปเจาะเตี้ยเนี่ยครับปีครัวเวียนแมงคอนได้ยังเมื่อเตายังคืนทานจังก็ยังทานอันนั้นยังโยนจังยังใหญ่จังยังใหญ่มันจังไม่ไก่เมื่อไหร่มันแอดแทนกันอะไรเที่ยวเมื่อคืนจังจังเที่ยวเมื่อคืนจังยังจังใหญ่ไหมกบาลนะเนี่ยเคยเงินเนี่ยนะก็แอดแท็กควักได้เคยไหนจังอาศัยมันบ่อยเชียงไปเดียวแต่เทรนนั่งยืนมีเพียกูในอยู่บายนั่นต่างอ้อมมีนบุญจมหน่อยเอาไอ้เนื้อขนมโกนอยู่ใบมวยนั้นยังเลือกตามมาจมน้อยบาไหนอดเลือกโกนอยู่ใบเตี่ยมูลิ้นนะเลือกแต่มวยจมน้อยตีแต่มวยจมน้อยตีมีไอ้ตีนี่ยืนกรุ๊ปเลือกมวยจมน้อยนั้นคือสมดาวตะเลยกี่กรุ๊ปจมน้อยคลาดด้วยจมน้อยสาวหรือก็จมน้อยดาวมวยอะไรนี่ยิงเลือกอุติฮอท่าแล้วยิงเลือกพี่กูอยู่ไม้ครูบังเรียนมวยกูอยู่ไม้ครูบังเรียนจับตัวนี่ยังนึกน้องกูอยู่ไม้ครูบังเรียนยังเมื่อคืนท่าเมียนปัญหาไอ้เก๋กูอยู่ไม้ครูบังเรียนยังรอเมื่อคืนหย่อนนักน้องกูอยู่ไม้ครูบริเวณยังยังเลือกย่อยแต่จมหนักนั่งมุ้ยได้ยังเมื่อเคยมายังยังมาบ่อสายมาครูบังเรียนเวียมันเมียนตั้งปีกับรัฐมาไต่สักษาละโอ้แต่ดอลอดอมสักษาไม่เนี่ยยังจ่อยครูบังเรียนนั่งยังจ่อยกับรัฐนะยังมันเฉยยังไม่อ่านยังครูบังเรียนเจ็ดตุ้งเตยตอนนั้นนั่งแก้วยังสกอบยมวยแต่มากับรัฐนั่งมาบางยังเมื่อเคยได้ทักปัญหาครูบังเรียนนั่งเชียร์ระเบียบแต่มือบ่เชียร์นะต่อเมียนไอ้สู้ที่ไหนยังเฟื่องบานถึงในคลางไอ้หรือให้ฉันก็ยกบ้ายที่เราทำเมียนถึงในเตาเลิกปีใบฉันยังอัดเลิกยังเลิกกับมวยเลยฉันยังสถาบันบานอุติเราทำก็ยกบ้ายมวยฉันยังเมื่อเคยทำถึงในได้เตาเลิกเมียนปีตกใบถึงในฉันนะแต่ยังก็เลิกกับใบหรือก็เลิกกับมวยบานหายยังเลือกตายมวยจมหน่อยเตยังโยมาวิเพียอะไรตัวยังไปเจาะสาธไม่ท้าโกนโยบายครูบริยนมีนปัญหาไอสำนัวสัวตะมวยดิบยังบยังในใจปีปัญหานุปัญหารอบตังปีสลาเรียนลางดอกกายอย่าไหลอบรมสก์ลางดอกเหมือนตีอบรมไข่ลางดอกในอยู่กับทานมีกระตากาลางดอกกระสวงยังใหญ่จังมีในทำไมเพื่อสร้างเหมือนนังมวยห้าสับตุ้มโป้มตอนจบแน่นอน
จังขยมไทยกาตามมาจมหน่อยตียังเลือกเยอะมากยังเยอะมาวิพีเอ้ยแทจมหน่อยหนึ่งมุ้ยคลางทองน่ะสาวตรองน่ะตับปั้นตัวนี้ยังสโคปเยอะแต่มุ้ยตีให้เยอะมาวิพีมาเนี่ยเซนติฟอัพนอเล่ดับเปลดอลไงเทรดจำประเทศแต่ท่าสัวเกออันนั้นมันกาเทรดต่อจากนั้นเราพอมาเทรดอันนั้นมันดังครั้งมีนสมโนไอตีนต่อจังเจ้าครูสมบัติเชียร์ใส่ครูสมบัติเชียร์ครูมาจำนวนจิตครูในครั้งรวมกับจ้อครูน้องผมกับจ้อเลิกยกเพื่อกี้เพื่อป้วนแต่มวยผ่านเพื่อกี้เพื่อป้วนแต่มวยในครั้งกับครูไอ้กษาบอลครูครูต่อมาครูดาทานในครั้งสลารีนของสลารีนเป็นครูเซกันนะครูครองบุคลิกมาแต่นั้นคือมาจำนวนเตอร์ครูจังครูจังยำจังไปเชียร์ครูหลายนั้นมาจำนวนเตอร์จังครูย้อมจังใหญ่ท่าจิตุเตยเพื่อกีแต่แต่ปอนสมุยสลาเรียนเวมินเพื่อกีขังน้องนั่งเพื่อกีขังใครไม่หนุ่มบ้านนั่นคือบ้านบ้านจังในขนมเพื่อกีขังน้องกระดาวเพื่อกีขังใครกระดาวทีนี้ยังเรือต่อมุ้ยบ้านน่ะอะไรอุปยศท่าในขนมจะรักกูนิยูบายเตียงมาไพ่พรำนั้นเรียนกูนิยูบายคลาสแต่ปอนสมุยนั้นสหกุมแม่นอนบ้านบางครูบ้านจังจึงเรือสหกุมขนองเพื่อที่เปียกปอนกลายสลาเรียนอันนั้นขังกลายวิ่งบ้านอันนั้นขังกลายสลาเรียนจึงเรือตะมวยนึงเนาะบดอยมันสำเร็จท่าได้คาดเถิดต่อเรือครูเซครูเซขณะครูครองครูเซขณะครูอันสำเร็จเลยอันสไลเลอร์กูนิโยมาเยอะนั้นจองเดียวทางงานมวยกบานน่ะปันสมบูรณ์สมนุนครูจังบาร์เรื่องขนมสลาเรียนอดบาร์เรื่องขังกลายเตะหรือก็เรื่องตรงปีกูยังจังเจ็บอันเรื่องแต่มวยเตะขนมกลายกระดาษขนมกระดาษเรื่องแต่มวยเตะบ้านมันปัญญาจะล้อมนะตัวนโยบายเยอะแปะปอนจะมวยนึงแปะปอนจะมวยนึงแน่นาไม่ยังจะเรื่องจังนะจังยังประโยชน์เลยมาถ้าแปะปอนจะมวยแน่นาไม่นั่นแปะปอนระเบียบไม่ขนมสลาเรียนมีในทีมอ๋อไอ้เนี่ยยังโจมีเรียนยังไงนี้ยอมเรียนเมรียนนั้นมาดองใบนี้เปล่าใบเมรียนตอนได้เมรียนนั้นตั้งประมาณเชียงดอกสไลน์นั้นตอนจอไปมีนคะแนนเยอะสุดถ้าเคยเมรียนที่ปีเยอะเรียนใบสัปดาห์นั้นยมประโจปีเมรียนรู้จะหายใบสัปดาห์มวยโกนอยู่ไม้มวยโกนอยู่ไม้อบรมแล้วก็น้องโกนกับเด็กในโกนอยู่ไม้ตุ้งเต๋อบานประโจมวยตีปีเตียงมาโจโกนอยู่ไม้อบรมได้เยอะโคเวอร์ใบติดออกบวนมาเอาไงอันนั้นเสียคะแนนเยอะมาตองมาตอนเตี้ยมาดอลเมเรียนนี่โคเวอร์ใบเมเรียนเตี้ยเวลาพรามเมเรียนนั่นอะไรนั่นจังไอ้แป้งจมูกนั่งกูนี่อยู่ใบเอาปรุงนั่งในยืนกับพงแต่เพื่อการสายเฉลี่ยน้ำพองได้ยืนถือยูร์คาแกเรียบจอมแกอ่านวัดนั่งแกไว้ตำไรกูนี่อยู่ใบนั่งเวียนมีนไอ้คลาจังตีมวยเรียบจอมโกนอยู่บ้านบ้านโกนอยู่บ้านให้เยอะแต่อ่านวัดบ้านอ่านวัดให้บ้านเยอะโกนอยู่บ้านแต่ไว้ดำหลังมวยทิศกะไหลคือวิพีตายยืนวิพีอย่างโดยมันได้จังในเปรตเนี่ยยืนใน
นเปย์เด็กนี่ยังวิพีนั่งนี่ยังถอยโยธาโกนโยบายนั่งก็เวียนเวียนเวียนตามตำหนักกาลบอกวิตาจังเนี่ยมีในท่าที่มวยการรีบจอมการบังการอ่านนั่งดูเคลียนะตอนถ้าเป็นในตะนงเคลียยังอ่านยังมันโยการอภิวัตโกลนโยบายจังมาเรื่องไต่นั่งมาเรื่องปีแกไอปีเรียบจอมปากกาท้ายยังจะพรามแอนุบวชไปไหนแอนุบวชจิตนิยมดอกไหนคือแกแอนุบวชตัวอยู่ไม้ออกรุ่มปีใบแกวีจำไหลโอนอยู่ไม้อบรมปีบุ้นนำใบบานกาวีจำไหลนั้นเนี่ยเวียตรายเมียนกาวิเพียเพียงสู่เมียนจำงอเล็กไรนั้นครูบัวบัวจมน้อยปีเล็กมวยเล็กบัวนั่งนั่งเชี่ยตุ่มรุ่งได้ยังทั่วลมนอมาซาจมันยังนั่งครูปัดเปียกตอนได้เมฆแร่ลมนอมาซาจมันนั่งคือทั่วแต่ตามฟอร์มาตบันไตกรอนตาเล็กน้องมุกวิเชียโกนิโยบายยังมีลมดับลมตายแบบนั่งมุกวิเชียโกนิโยบายเอาพรมตอนนั้นบ้านครูอยู่แบบจังอุดยอดแดนแจเล็กน้องมุกวิเชียเนี่ยมุกวิเชียเนี่ยโกลนโยบายอบรมยังปราบไอ้เนี่ยยังโยรปิโรมีเนี่ยสู่ทาลโกอ่ะมวยนุบันในทางแจเนี่ยแต่แจทั้งสนุกโยรโกลกุมเนี่ยดูเลยในคนนโยบายคนนโยบายคือเชี่ยวไหวคนนโยบายคือเจ้าบ้าปีปีเยอะแม่นก็จะเพียบดูเลยในคนนโยบายเอาพรมคนนโยบายเอาพรมดาวไปเลยแกเอาพรมในเซ็งอัปดาวทั้งยังมืออายุจะไปให้บางยังจะประดามโจมวยเทียบนำไปยังอ่านเนี่ยสิเพียบานนี่ยังโจละเนี่ยเนี่ยฉันยังแม่โคลนตูเต้ยังจะประดามเนี่ยกาวิเพียบอบรมเกยหยอดอันนั้นบางในถ้ายังจะประดามโจพันปีปีใหญ่ฉันแอบพันปีมวยในโคลนตูเต้ตอนจังเมรียนยืนในกระปงกับดาวนี้ยืนดาวจะเลือกบุญจนหน่อยนั่นน่ะบานในชาติมุ้ยการีบจอมตีปีรีบจอมบานให้เยอะแต่อ่านวัดโดยมาได้ตีบ่อยเยอะเต๋อเวียดำไหลจังในเฟรดยังเวียดำไหลนั่งมีในธรรมะยืนพระพระกาวิเพียบ่อยืนถ้าตาคนในโยบายบ่อยืนปฏิบัติจบตลอดกลายนั่งแมนอ่อนเป็นเรื่องจังนะตอนไหนมีบุญนะยืนจับดามโจดักน้องตัวนโยบายบ่อยืนนี้คือขยมปิจัยเคยท่าตัวนโยบายเจตูเต้คือเจตจับโดยเดียร์มันจะเจนี้การปิดใบสัปดาห์หมดฉันยืนมีอินพุตดีซิชันเมคคิ้งมาในทางดำเนินการในการสมรจัดให้ยืนตัวบ้านเอาผล
lại nâng nhóm bạn phải chia ấy thả phê để dương để dây ổng phí thiết chốn đặt cô này dụ bài chánh sầm nụa mỗi sùa thả ta này phê để dương để dây thiết chốn nhưng kịch đó trong đó cháy môn thể phê để dương để dây phí thiết chốn thân thiên năng xong rồi ạ mà dương dây cho mà mặt đây cứ thôn thiền chán phê để dương để dây thôn thiến nơi con cô này dùng máy cái dương bắt đầu tầng buồn bắt đầu tầng phê bị lia bắt đầu tầng thôn thiên mà nô bắt đầu tầng xong phải rẽ hay bắt đầu tén thả bị cả chứ nè để ăn được cô này dùng máy phía cho ra nơi con phải bắt đầu tê cả phong ạc vì bọt nâng phê để dương cho chơi ta phía cho nâng á dương ơn là dây bị thôn thiên mà nô dây bị xong phải rẽ dây bị phê bị lia chờn để xuống nha tha mình lùi ọt nâng á vẫn tái nhóm chủ nghiệp này dân tịch thà chỉ tu tẩy nhóm thở biệt thà chỉ tu tẩy cái này cái áo rốn chủ mô quay nâng cái áo rốn chủ mô quay nâng lối áp bẹp con cái này thì sắp toàn đấy cái này dân lại nâng á lối chủ mô quay nâng cái áo rốn áp bẹp con cái này thì lối xâm khăn đôi cái này dân chứ nè dân tha tê lục cụ nhóm tôi tạm miền lối mà riêng cả thở gầy bắt khó khăn phần tay trong vậy tha lui hay nâng ca riêng rứ còn lui dù mùi nâng ca ở rốn mình bẹp con kia tê sắp toàn ở lại nâng ตอนนี้ในเยื่อกระไรหนึ่งเมียนสำนัวสวยเมียนยังใครหมกเตียนเมียนอ่อนลูกลูกชงาลูกลูกเมียนสาธาอัพเจ็ดตรงเหนียงไหมลูกลูกเธออย่ากาจำนายถังกาเนี่ยดับใบความโตรกาวกลุ่มเรื่อยดำไปจำหน่ายกาวร้องฟังท้ายเจ็บบาสันเฉยเยิ้งเยิ้งมุนหนึ่งจับนามอุดิฮอธาอะไรสักเยิ้งจับนามปีเสาะจอบเมียนลุยเมียนลุยเอฟเรียนเรียนนอนอะไรยังสัวยังสัวเนี่ยเรียนยังเนี่ยเรียนหรือออดเนี่ยเรียนนอนกล่าวไอ้เมื่อมีลุยเติบแต่เรียนอะไรนั่งเรียนออดเรียนออดออดว่าไงนั่งเรียนเองจังไอ้หัวไงนั่งกับปงจะเรียนมาในคามินโลยอย่างไอ้หัวไงเนี่ยเสร็จเสร็จไทยกระดองปีอย่างเมื่อในขนมตัวสนาบันไดฟอร์ระบอปิดพบโลกลุกมีเคยชั่วใส่ใส่ก่อนก่อนไรนานไหนซะมีเคยซะอะไรยังสุวธามินโลยเติมตื่นเรียนจะหัวไงกับปงมาเรียนนั่งมินโลยอย่างหนูมินโลยอ่อนเคยเนี่ยนั่งในน้องตัวสนามวิเชียรในการออกรุ่งเกณฑ์เฉลี่ยแบบหนึ่งจำนวนที่ปีเนี่ยครูมาดองเนี่ยมีนลุยเอฟบังเรียนยังเปียกมามาทำมีนลุยเอฟบังเรียนนะตัวท่าหัวไงนะครูเนี่ยครูเนี่ยครูเนี่ยครูบังเรียนนะปีเนี่ยเมียนตัวไหมจำได้เลยเตะเหี้ยงมือเตะขู่เก่งไอ้ติ๊ก
การมุ่งไกลตุ่มรงหรือก็คราวกับนายตุ่มรงนกเกท่าสัตว์แต่เนี่ยออกพลอยให้มันโยวิเชียชีวะครูบริยันเนาะยอมโจเรียนครูชนะปีปอนปีเกท่าขยมท่าสังวาสมาปักไก่เหม็นเวียเตยเห็นขู่อากาศเอาใจมาเกท่ามาปักไก่เหม็นเตยเรียนครูดอกคราวไอ้แมวเอ้ยดอกคราวไอ้แมวแต่ทวีการเงินอะไรกิดดูเปลี่ยนไปกันนะเหลืองไอ้เวียมันแต่การประดับร้องบนสันเจียการในเรียนไปเรียนปากกายได้อันนี้เสียจะเปลี่ยนกิดดูตลอดมาเทียบยังใหญ่ปีเซนใหญ่ปีครูยังยังใหญ่กันนะครุกรองเนี่ยไม่ยินครับตาเนี่ยไม่ยินก็เหมือนตาเนี่ยไม่ยินบางมาเทือกันนะครุกรองแน่นอนเลียนจำนวนสั่งหมดเลยกระทรวงอบรมเนี่ยกระทรวงอบรมเนี่ยจำนวนปีกระทรวงเศรษฐกิจแจ้งมาสันเชียจำนวนปีกระทรวงเศรษฐกิจกระทรวงเนี่ยเปลี่ยนแจ้งสูงเนี่ยเมียนลอยในยื่นในขนมปาระบัดกรรมไปเชียบเปย์ยื่นใหญ่ออมเปย์เนี่ยปาระบัดกรรมไปเชียบเนี่ยการเงียสาธารณะแต่กิดทำเมียนยังกิดหาการเงียเกะสำหรับหรือการเงียนั่งเขาโยนอ่ะโอ้เนี่ยนังไอ้ช่วยการในกระไรมีนหมองนะเกิดเมื่อไรนะดังกระไรเนาะไรโก้ยังไรโก้ไรโก้ยังอย่างบ้านช่วยการในไหนช่วยการในโก้ขย่มอัดในโก้ยังขย่มช่วยในแคมป์คนตาอย่างนั้นจังกี้คนแต่ลือโกยในเลือปนดานั่นคือโอ้กลายเมียนฮะเกสูมวยเตียดหัวไงเพื่อไอวิสวะโกเมียนเตียดหัวไงเพื่อไอเปิดเมียนเตียดเนี่ยได้เรียนเปิดก็สักแต่เมียนมองคนแต่ลือแต่เรียนเปิดแต่เราโมเวงหัวไงเจ้าเนี่ยยังเรียนกรุบกรองเอาประมกรองเรียนไอ้กี้เรียนกรุบกรองเอาประมกรองแต่เราโมเวงก็จะล้อมวยเนี่ยเรียนกรุกรองเอาพร้อมสำนัวฉันลอยหนังแกเอาพร้อมวิมีนไอ้แกตรงนี่เฮ้ยเนี่ยฉันขนมตุ๊สนาวิเชียนไอ้แกเอาพร้อมที่จองนายนอมยืนท่าบารองจามีนลอยไทยบางเรียนนะจำหล่อยอัดเรียนนี่มาในนั้นมีนสำนัวได้ปันนั้นบอสไลปันนั้นมีนสมนวยเทียบเตะจริงๆลุยในการอบรมเตียนนี้ลุยจะเตะโตงแต่ละเนี่ยเรียนคือมีนอันนี้เป็นเด็กที่กลายนั้นคืออันใหญ่อันเป็นลอยจรอนเยอะไงผ่าย่านเกณฑ์อันใหญ่ท่าแชมเปี้ยนจำนายมาสเตอร์โอปมาท่าเตร์กาพรัมเมอร์นุลาเตร์กาพรัมเมอร์นุลาตัวตามิ้นพรัมเมอร์นุลาบ้านมาเรียนมาสเตอร์อัดเด็กได้ไงกี่อันใหญ่แบบนั้นไงเกณฑ์ใหญ่อันเป็นเรื่องการเรียนบ่อยยืมไปคล้ายยืมมาในฮารุปกรณ์นั่นฉันยืมจำนายติดตัวไปสมัยชีวภาพประจำไงโอปมาทายานไอมารอบท่ายามบ่ายไปประยามบ่ายไงยามบ่ายหลังเย็นสำนัวเกศัวท่าอ่านยามบ่ายนั้นบ่ายานไอเรียนยามอดมันยามแต่ไหนนั่นแม่แต่ไอ้ใช้โล่น้ำเทวดำนาออสซังซังล้างคลายสำนัวบ่ซันจิออเรียนยานไอ้ช่วยดำเนินออด
cùng hẹn nó lại cùng thường ấy nhìn nữ mình thư chơi mà cũng biết cái này nó đại dương thời vô tha cái này lui đại dương thì dây nó dương che tờ kịch ha ơi nhóm ăn lui so to tập nhóm miền lui trầm rồi một con đồ lạ này nặng luôn bạn nhóm hiện có cái đại cái từ riêng từ bờ riêng sầm nổ miền bẹ con cái này nè tì pì giờ lại dương chặt kê chỉ kru nè bẹ cái là riêng con sớ mà con sớ dây bị xuôi xuôi bật hai mau ôi bật hai mau sầm nổ biến kịch lui nè là bẹ kê khang nè tì bực xa cho cua về nền chặt cam chân dụt là xa tì xa mà máu mặn bảy con đô la bị phía xa tìm xa dù ta xa tìm xa mà máu trăm con đô la ờ cừu kê cừu dưỡng bình ái nhóm mình dạy hưởng cừu chụp chơi với nó nhóm bắt bẹt con cho mùa gì đập bê anh chân thấy sấy khủ vừa thấy khủ chung khủ mà ha chung mình mà ha chung kê nó còn nhóm áp nhóm này dây ní nhóm này dây đại cừu bằng riêng tì nhóm chọn vậy chân lọc ở bình riên mạn mà máu man mạn bay mền pram tê mà máu to tập pi liên ấy ban riên chưa nghe chưa lẽ cái nào đôi ta riên ta mà rất ấy háo lao nè miên và đổi mà máu mà liên đồ là chưa nghe viên máu pi nè cái lại nữa chấm nơi non tua nè ti chỉ kru tua nè ti chỉ nè ao rom nắng nơi pe khác cứ ọt men tầm rời cá đang tài lôi tê lại nè chấn kê này vậy mà quấn kê tha vì ót bẹ con thì miên sầm nụ ấy tiệt nâng dân chay ca kịch bỏ dân lại nâng ảo chút mắt tại dân kịch tháo chăm to tầm miên khúc mà khi ông riêng á từ mơ biên ghẻ tới riêng ót chẳng á riêng ót มีนสำนูไอ้เตี้ยบอมป์โอนบอมป์โอนกูนขมวยใจตัวมาอ้อมอ่ะมาไอ้ลูกคู่กรมขย่มจำนวนนอกสนมโปรียนออนไลน์สนมโปได้ค่ะความโตรความโตรสลายนะเจเลเจเลยันโยมเจเลอย่างนี้นี่คือยังมือติดตั้งคาเปียกปอนจมูกนังการเรียนนังมังเรียนน้องครอบคันตัวนิยมไม้ยังเบียนแต่งอ๋อคือเบียนในท่าตั้งปิดหนักชีดเราหดดอลขณะคราวจิตขณะคราวจิตได้เกณฑ์ใหญ่นั่นคือกำรัดสลาเรียนนั่งไอ้จึงเวียนเบียนตามเวียประดังตามตั้งปีสกอลเชียร์ไล่เมาประดังตามตั้งปีการอบรมเนื้อดอมศึกษาเราหดจะดอลมาไต่ศึกษาเกเปะปอนจมวยนั่งขณะกรุกรองรอบตั้งปีกำรัดในยุคท่านเราหดจะดอลขณะกรุกรองกำรัดเอ้ยกำรัดสลาเรียนหรือก็การเดียร์ไล่อบรมสรอกยื่นในใจอมปีกรรมวิธีศึกษายื่นในใจอมปีประชาวิเชียสกุลต่างออกนั่งไงมันจะเกณฑ์ในใจอมปีกูได้หรือก็ปาริธานรอบบ่นี่ก็ปาริธานรอบบ่สลาเรียนได้ยังไงเขยิมแต่เสียสกรีนปีสกรีนปิงบ่สังเกตบอกไอ้แค่นี้บอกสไลด์นั้นยอมอักษรในยังอักการได้จังบอกตัดไล่เมาตัดไล่เมาหนึ่งไงจุ่มเป็นฉนดนั้นไงได้โกนอยู่ไม้เนื้อเปย์ได้ยืนในใจยังมืออมปีแต่ตะเพียบโกนอยู่ไม้มาในท่ายังไอ้มือบ้านเนื้อแต่ตะเพียบในขนมสลาเรียนนั่งแต่ตะเพียบขันคล้ายสลาเรียนยังโตในปั่นหนังตรำกลายหนังนั่นเจ้าโกกาตุ้งเตยเนี่ยขนมครกมีนสำนวนเต้ใส่มาจนหมดทีในขนมการีบจำโกนอยู่ไม้เยื่อมือแต่เลือบบุ๋น
บูนโกมงน้องสัวท่าให้ดาไว้บ้านจะเกิดเถื่อเหียบจอมโกนโยบายเจตุเตอร์การเรียบจอมโกนโยบายเมียนจะรับมวยคือดำใบทัวกาพลับโดพลับโดนั้นเหมือนแมนพลับโดปีวิจิมิ้นเตอร์วิจิมิ้นตีคือพลับโดปีวิจิมิ้นปีอ่ะวิจิมิ้นปีจมหน่อยอ่ะสักกัมเตอร์สักกัมฉันคือเกดดัชนีโกนโยบายไม่มวยใหญ่ตอนนี้อะไรนั้นจะนัดทีมวยจะนอยตีปีบานในฮะขนมโกนอยู่ไม่เอาปรุงเกจองอ้อยเมียนกาชนายปลอดเด็ดเกจองอ้อยเมียนกาเกิดกูเรื่องแต่ไม่กาบังกาทำไมเยอะอะไรจึงอุติห่อปลอดสั้นบานในขนมปปอนเอาปรุงอ่อนในเย่อมปีกับเด็ดชนายปลอดเด็ดแปะปอนจมวยนั่งเถื่อนสเต็มตีสเต็มไซแอนเทคโนโลยีอินจิเนอริงให้มาเต็มมาติดนั่งตลอดมาวิ่งยังมีการประกาศกำหนดเตอร์เอาโดยกองเซอร์หรือกองอิสระได้กวาดเพื่อมาดูจุดนั้นยังอาจจะการแต่ฉันก็เลยนั่งในเกจังพระพาไม่อยากอยู่ดอกฉน้ำกวาดมีการเกิดเนื้อกำหนดชนายประเด็จบอกกวาดมวยน้องป่าระบัดเอาลมสัตว์วัดที่มาเพย์มวยเนี่ยไม่อยากอยู่มาเพย์ฉน้ำกวาดมีการเกิดรอบอกกวาดมวยชนายประเด็จบอกกวาดมวยตอนนั้นอะไรอยู่สามสับกวาดมีการชนายประเด็จมวยติดตลอดมาวิ่งวิออดมีในทางในขนมกลมดัดในการบังการไม่นั้นเนี่ยอายุดอกชั้นนำมาเพย์ชั้นนำสามสับชั้นนำนั้นกุยจำตัดเฟอร์ตามเนี่ยสายสับหรือก็ฮาสับได้เชี่ยนาเชี่ยมาเชี่ยกันนักกรุ๊ปครองเชี่ยเมย์บังเชี่ยกาครูนายนั้นปรับตัดเฟอร์มันนั้นโยตัดเฟอร์ตามมวยปีใบบุญเนี่ยออดเตะคือกีจองเอาเนี่ยแต่งออนนั้นกอดมีนกลมรัดชั้นในประเด็ดจังนึกไปได้กอดมีนกลมดัดชั้นในประเด็ดประกาศบานไอ้ครูนกอดนะมีนกับดัชนีปัดดัดกวาดมังการบานไอเนี่ยยังชลอยมันก็ไรเนี่ยในเปย์เด็กกวาดมันเนี่ยมันเนี่ยนั่งกวาดมีนกับดัชนีปัดดัดเนี่ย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 อายุดอกชแนมมาไปชแนมสามสับชั้นแอมมีนกลมเด็ดในประเด็ดกวาดบังแคดบานไอมีนเนี่ยเราจะหนีทำไมโบราณอันนั้นโดยเฉพาะดังการหน้าใบบ้านอ่อนประกาศหน้าไหนคือคำนัดในประเด็นบอกผมรบกวนผมไหมแง่คำนัดในประเด็นนั้นมันรบกวนผมไหมอันนี้เราเรียนรู้อะไรนี่เราเรียนรู้ว่าอะไรคำนัดในประเด็นแกบังการทำไมเราบอกผมเตือนทำไมไอ้ไอ้คนแท้ในเปย์เดมีนันนั่งยังคลายใจเฉยมาเนี่ยนะเราจะได้ยังเอาปีปันผุกาพี่ว่าสมาร์ทพี่บัดแท้เลยคุณโอเคเนี่ยชาวไอ้อาพิวัตสมาร์ทพี่บัดแท้นั้นปอนชาวไอ้นักน้องจุ่มเพอปอนอายุดับชั้นน้ำหรือก็หมอบเพย์ชั้นน้ำหรือก็สามสิบชั้นน้ำปอนยอมยอมวันเทียนดักนอใส่ให้ไอ้โอ้ยอมคลายปากหัวขังยอมได้ก็ยอมตกตามเลยหมอเมฆแรงอัตตนโยสมโนครับอุติหอถ้าកូនសិស្សដែលគាត់មានអាយុ10ឆ្នាំឧទាហរណ៍ណាគាត់មានកំណត់ឆ្នៃប្រឌិតថ្មីមួយចាប់តនេះកំណត់ឆ្នៃប្រឌិតថ្មីមួយអញ្ចឹងនៅពេលដែលគាត់មានកំណត់ឆ្នៃប្រឌិតហ្នឹងគាត់គាត់ហ្នឹងបង្កើតបានអីហេតុអីបាននៅក្នុងក្របខ័ណ្ឌគោលនយោបាយហ្នឹងនេះ
ta ớt, ta ớt sẽ đạp mê riêng cứ ta mặt tòa này. Thế thì nóng khóa khăn cô này dụng bài bà dương mà anh dương mình miễn cho nó chỉ mỗi vẹt con mỗi ca pháp đầu khi em ban phải dỗ hủ dây tha hay là quấy ban chỉ kế riêng chóng cô này dụng bài. Chẳng cầm đất tìm mỗi nữa nóng khóa khăn này ca riêng chóng cô này dụng bài nhắc rô kê chóng thuê ca pháp đầu bị ạ với chùm miễn tới chiều với chùm miễn bị ạ sạc cam tới chia sạc cam kê chóng pháp đầu bài nâng chùm nó tìm bì bằng cách ban nơi cầm đất này và đất mây chẳng khi em ưu đi hoa tha cầm đất này và đất mây nâng nông khóa khăn này ca kê bằng chú riêng ông bí ca ông rung stem nơi mà chung sắc xa cho này tương tư chẳng xâm nụ ở xua tha bờ sân chỉ dương áo sơ đại quát miên ở dụ đọc cho nam dương lược tập chất quát dương chùm rung quát ai miên ca cho này và đất bằng cách ở vầy để mây mây nâng xâm nụ ở nơi khốn khóa khăn cô này dụng bài bạc nâng bằng cách bà nó quay nơi khốn bọc bọn ọc rùm nâng nơi bê đẹp đài miên sơ cô đã dụng đọc cho nam rư cô sơ đài ở dụng mập hơi cho nam rư cô sơ hả dụng xam sập cho nam nâng quát miên cầm đất cho này bật đất bằng cách bà nó quay nhìn nâng bằng cách bà nó thân thiên là mình nâng vầy khó mê nhìn nâng vầy mịt xung đài miên sạc đà nụ cô ở tế mẹ khả ràng quát miên ưu nâng phòng bạn sẽ thiệt rồi và cha là cô nhưng mà nhầm chân lại ta ở quát bằng cát ban chầm nay chầm liên cặp bằng được stop đi cầm nát bà con mình tế anh đang đôi thì rồi đây chăm ba anh đang tới chầm nay chầm liên pi cầm tê của so pi cầm nát ấy miền bẹp phon nè thì rồi nè miền bẹp phon chăm ba tòa chân cô này dục mai tiếp cửa xa phí cầm nát ở phép phôn phôn dụ mai nít cửa xa phép phôn dụ mai ở dương tài chê mà nhắn dương mình tài chê ông phí phôn dụ mai mà nè và tâm lúc cuối dương ách xoay tha ách bằng các bạn xa mặt tạc cam bán xa mặt tạc cam mạch vĩnh xa mặt tạc cam mê nây tha quật ảy dụ đọc cho nè สมัครเพียบบอกว่าต่อติดไว้ได้กดเราคืนนึงปีมาชั่งน้ำเติมมาชั่งน้ำไม่เพียบลุกหลบบอกว่านึงฉันคือเป็นการเรียกจำรานละโหบโบราณเจ็ดตรายเลยครูจบโบราณสังเขปใครมาเวงเมาคลายตามมามัดปีมัดมกบานเลยโบราณเติมใหญ่ไอ้หนาไหนเขาแต่ช่างง่ายอย่างนั้นสังเขปใครเมาบ้านสมพอบตาย่อมย่อมก็ท่ากดบังการบ้านครับคันกำหนดทำไมหรือครับแหมกำหนดชนายปฏิบัติเวรมันครับคันกำหนดทำไมประกาศบ้านไอ้ยังกุยชงอเลยท่าให้ได้บ้านการเรียบจำโกนิโยบายนั้นที่จำมาถึงดักโกนิโยบายต่างอ้อนนั่งเมาได้พอดอลเอาไอ้เนยซาซาหนุซานั้นเรียนกำหนดชนายปฏิบัติอะไรโดย format assignment ยืนจังอ่ะจิตตุเตอร์จำปิดเก็บบอกกูอยู่ไม่เฮ้ยเก็บเอายืนบิดเพี้ยเคยได้กูในอยู่ไม่ยังเคยอ่อยเก็บอ่อย format ตั้งตีตอนท้ายขยมเปลี่ยนบูนจนวนพรำจนวนมาเนื้อเบอร์เซนจิตอ่อย format ตั้งตีโอ้เคลียร์ยืนมันแต่ดอทปรีอามาโซนาในเด็กตลอดมาเวงมาทเวแบบนั้นคือออดการเฉิงขออยฟอร์มาต์แต่ตามกระปิดขนมกรอบแคนโกนอยู่ไม้กี่จองเอายืมบิดเพียยืมบิดเพียระเบียบมัดยืมกระจายระเบียบมัดอะไรนั่งไงบิดเพียระเบียบมัดกระจายระเบียบมัดบ้านเนี่ยคลาสแต่ละกูอยู่บ่ายแต่ถ้าเราคุยยืมได้ดังนั้นนั่งเบียนกูอยู่บ่ายคนนั้นโอเคอะไรออดเมียนเนี่ยชาวกระจายยืมชาวยันนะนี่อ่ะในเปย์ได้กวาดเมียนกำหนดชนัยประเด็นนั้งการบังการโกนอยู่มายนั้งเกี่ยวกับนั้งเมียนนี่อ่ะเพียบไอกระยัยนี่อ่ะการแนกวาดบังการมันเพียบไอกระยัยนั้งมันในท่ากวาดบังการนั้นจุดเหนือจัด
ูนไอแอคเฟอร์กาสไวสัมราชไปไหนตัวทำไมบางจังก็มาเรียนจมวยขู่เสียบตะเปบอกแต่เฟอร์กาหายเห็นจอพายบอกแต่เฟอร์กาจมวยขู่เกณฑ์ใหญ่เหืองกูอยู่ไหมโอ้ยเผยๆคลายคลาดแต่เป็นมวยเจ็บเป็นเด็กเกศัวแปะปอนจมวยกูอยู่ไหมชกชกจำยมแต่สัวขู่ยมสั่นจังแอปวับปะทอปปไปนี่เดี๋ยวยืมปีบนเมาจังตายได้เดี๋ยวยืมถ้ากูซักก็ได้ขู่ยมทานจังขู่ยมทานจังกระดามเมียนจึงดอกยืมใหญ่ถ้าขู่ยมทานจังแต่เนี้ยจังตลอดมาวิ่งตื่นให้แมวรอเนี่ยเรียนแต่งออกก่อนอ่ะเมนกับเด็กนายแบบเด็กได้ก่อนเรียนแต่ตามครูครูปรับเติมมัดกวาดทานจังน้องตุ่มร้องกูนิยมใบแบบนั้นเกี่ยหายท้าเหมือนแม่นเชี่ยประเภทกูนิยมใบแต่บ้านพอดอลเอาเนื้อกับเด็กนายแบบเด็กหรือก่อนการบังการไม่ตีเป็นยังไงจังให้บ้านกลายคล้ายแต่เกณฑ์ใหญ่ท้าบอกครูกวาดจับนายซะจำแต่โยแต่กูวิหาซอคอเกอร์โคซออัดจูลอมปีท้าการลงแม่ในขนมการเรียนก็คอสะอาดใสๆนั่งอย่างโดยมันจะเด่นจังจิตตูตึ้งกีเปล่งไอซ์นั้นเติมในปีเด็กกีเปล่งไอซ์นั้นเติมการอบรมในสัตว์บทที่มาเผยมวยนั้นวิอัดฟิชมวยนั้นปาระบับปฏิกับวงอภิวัติคนตายตลอดมาวิ่งดังไม่คุณภาพในการอบรมกีจำมาเถิดเวิ้งจังมาเส้นจะเก็บปรับกรุบเรื่องปีขบ้าดอจงจึงเก็บปรับต่างออกยังเกิดเบอร์เหม่อยังบ้านกำหนดไอโยมาเออเนี่ยจำไงมันเป็กละเนี่ยยังครอบตอนเกย์หายทานในน้องคอมฟอร์ตโซนดับเปลี่ยนเลือดเจนเลือดนั่งติดเนี่ยยังจับได้อัดประตูโยบานมองจังแบบเนี่ยอันในน้องเนี่ยน้องปาร์ตบอทปาร์ตบอทประกวดประเจนการเกิดวิพีมาเส้นจะยังในขนมคอมฟอร์ตโซนเนี่ยอันไหนทางง่ายง่ายสวยสวยง่ายง่ายสวยสวยยังเนี่ยยังตามเนี่ยตามแอนจอบสมาร์ทเพียบแอร์เอาปรุงน้องดอกบอลนะมันตอนเตะอันนั้นไอ้เจียจะนัดประชมนึกน้องปกรณ์เอาพรมยืนนะนั่นไงยังเกิดแบบเบอร์สันจะยืนอัดมาในหนึ่งตอนไหนปนังนั่งจะหน่อยตีปีจมหน่อยตีใบเยี่ยมแปะปอนจมวยนั่งครอบคันกับนายตุ่มรงสับไงนี้นึกน้องปอนออกรุ่งเยี่ยมกับนายตุ่มรงประมาณดำหนักแค่ไหนจะดำหนักแค่ที่มาไหนดำหนักกาตีมาดำหนักกาได้ขู่บักยมได้บานแต่กายจะมวยเกย์พองนั่นดำหนักกาตีมาเย็ดโยมดังเตะขู่ทำนายตุ่มร้องกาเอาพรมดำหนักกาตีประมาณนู่นเห็นชลายคลายคอแล้วก็ตักในยื่นชลายมันเนี่ยมุ้ยมันเนี่ยปีมันเนี่ยใบไม้ตุ๊กก็เล่าก็ทางกูอยู่ไปนมตีอะไรแต่แบบนักการนักน้องกำนายตำรงรอดไงนักกำนายตำรงเอาพร้อมคือดอลนักการอีปีเลยนักการอีมุ้ยในปีปอนดับบุญตำแหน่งการตีปีกำนายตำรงบ่อเจือนั้นเมียนสอสอสลัมแต่งพรามนั้นในชั้นน้ำปีก้อนบักบ่อย
อะไรนั้นคราวจับมาไปใบนั้นทำนายตำรวจเกียรติออดอาศัยเธอเลิฟแผนการจุดศาสตร์รอบบ้านอบรมอะไรนั่นนะตลอดมาเวงกาได้ยืนประกันถึงจับสมาชิกครูกาได้ยืนกายตำรวจครูบังเรียนหัวไงเนี่ยดับปีโบปีเตยเชียดับปีโบบุญในอันไหนป่าหยาบานโบมวยเมียนป่าหยาบานโบปีวิธีศาสตร์บังเรียนรอบบ้ครูนั่นไงครูตรึกแต่บันทามิธีสักไม่ไม่คราวตอบแต่ระกาบอสเซขณะครุกร้องตรึกแต่ดอลออกกาอ้อยครูอ้อยเพื่อที่เปียกความเซ็งๆดังเมียนกาโจรูมนำใบอภิวัตสลาเรียนกล่าวไหมในกล่าวสลาในเปียกท่ากำไหนตุ่มรุ่งนั่งตาปรสันบาเยืองอดเมียนกำไหนตุ่มรุ่งนั่งเตะรอดไงยังเกิดได้ท่าเติมตามปะเรบอดในสลาเรียนคลาดำบอลคลาสูท่าอันวอดออดมาโยมหอยก้อนใหญ่ดับฮะการจันวันจิตาก้อนเพื่อนยุ่งอภิก้อนเพื่อนยุ่งแล้วมาดอก้อนนี่ยุ่งและขณะนี่ยุ่งจิกสายจังก็หยอดตลอดมาเวงมีนกายอดมีนไอ้กายเบอร์สลาเรียนนั่งก้อนท่าเจสลาเรียนในจีบกามครูซาบอกก้อนนั่งยังเกิดเมื่อจังมีนกำไหนตำรงอดไอ้ปียังเงี้ยแต่เมื่อครูบังเรียนเรียนแต่จังหัวไงจำไปแต่สัวเซอร์ชลอยดักไอกาสายเชียวนะวะอ่านอ่านได้เมรินนาในเชิญไปเจ๊เกเปลี่ยนกูอยู่ไหมเปลี่ยนไหมเอากูอยู่ไหมมวยไอกูจะอ่านอ่านแต่ชอบแต่เจ๊กูอยู่ไหมยังเต้โจกูอยู่ไหมทีปีสัวเหรอสัวเปลี่ยนจังอ๋อดอลเมาส์บ้านลอยอ๋อบ้านลอยจะได้จ้ะเธอไหมเปลี่ยนได้จังบ้านลอยยังบ้านลอยเจ้าเจ้เจมเจ้กูคงมาแต่ทัวร์การได้ไปจ้ะตามแต่นะก็ยังดักการสลายเชียวมันจังการสลายเชียวกายประมาณการสลายเชียวมาพยายามเนี่ยการสลายเชียวอัตบอดวิพีมันเนี่ยมวยอัตบอดวิพีมันเนี่ยมวยมิดเทอมมวยไปนอนมวยมันมัดหน้านั่งก่อนดักกายมันจัดสปรัมสลับการมันต้นรบมันเนี่ยมาสลับต้องนะเจ้าบ่มันเนี่ยนอบสลับกันมันยังเจ็บไม่หมดตลอดมาเวงกายออดก็ระเบียบในการปฏิญญาบกรุมันกายทีไอ้เนาะจุ่มโรยใส่เสื้อปรังเรียนเนาะมันจุ่มโรยทีตลอดเตยตลอดเมาหมดปัดนั่งไอ้เด็กีหายท่าปัดเตะกับปงอ่ะพิวัดบัดมองเนื้อทนเพี้ยนสำหรับเพื่อการประกวดประเจี๋ยนี่ไรนะได้ใส่แกนจอมสมาร์ตเพียบรอบบอนิสต์รอบบอสเซนังออดอาเตยประกวดมวยเก็บบ้านยังไงจังเปยยังยืนเปยยังตึงในยืนจมูกเก๋อุดิฮอร์ทาเก๋กึศอัมพีบรรดาในขนมแต่พิซซ่าดีอ่ะใจหนักกับพอลแปะปอนจมูกกันในบิชีอ่ะอมน้ำให้นางอัศร์ยืนทัดในขนมเลยเรียงตีประมาณยืนเหรอแต่ประกวดมวยเก๋แก่ยังไงจำลาวอัดก้าวถี่ไอ้กรมันใหญ่แท้วัยจำไหลแข็งยงหัดมาเนี่ยกูยงปากกายจะไม่อัดอัดเตอร์ดูคือยืนนั่งยืนยืนยืนประกวดจมูกเกี่ยวจำนวนติดใบการเรียบจำกฎนโยบายนั้นฉลาดเอาตอบเติมนั้นสถานะเพียบเจ็ดสไลด์อากาศไหลสเตตัสโคนั้นมาในท่าสถานะเพียบเจ็ดสไลด์เนี่ยในยืนเคยรอทำอีกบ้านในชั้นปีกอนหมดไปมุ้ยดัดใจในกฎนโยบายสังคมดิจิทัลเลยสังคมดิจิทัลผู้ไอ้ปีผู้ปาระบาดหมดไปมุ้ยนั้นปาระบาดโควิดจูบคณีอัดต้อนจูบคณีอัดก้าวจังในขนมกูนโยบายสังคมดิจิทัลเวียนใหม่เวียนรถทาพิบาลดิจิทัลเวียนธุรกิจดิจิทัลเวียนโปรรถดิจิทัลสำนัวเบอร์ซันจะอัดชลอยตอบแต่ในสถานะเพียบในปีนั้นตีดัชนีกูนโยบายสังคมดิจิทัลนั่นตีตลอดมาเวงเรื่องได้อัดเตอร์เปลี่ยนสับตัวหรือก็เปลี่ยนแต่ตามออนไลน์นี่คือจะเรื่องอะไรนี่คือจะเรื่องในข้อฉบับผีโปรวิออดมีฉบับใจเกิดยังไงนั้นอาจจะจะน้อยนั้นได้เจ็บปัญหาจังดำใบเชี่ยวเวียงแต่เลือเรื่องหนึ่งเจ็บตู้เตยการเรียบจำกนโยบายกี่มันนายเรียบจำดำใบอัตยตะกาได้กระหล่อมปอดตีกี่เรียบจำกนโยบายฉลาดตอบเตยนั้นสถานะเพียบปัจจุบันจะมวยนั้นอนาคตตับไอ้ต้นก็ไหลหนึ่งจุดปัจจุบันอนาคตตอนนี้ไหลหนึ่งมันแมนมันแมน
เฮ้ยรีบจอมนั่งชลอยตอบจมวยอาตัยตะกากาปิดพรำชนะมนกาปิดดอบชนะมนรีบจอมโกนอยู่มาไอเอาพร้อมเอ้ยชลอยตอบจมวยกาเอาพร้อมในสัตว์ที่หมดเฮ้ยกันนะได้แล้วหมดไปมวยอัดเองจะไปต้อนอะไรนั่นไงเบียนจมดูดินี่คือเจียนในเยี่ยมในเปียนเยี่ยมปลาเปียทับปลาโดเตยมบานกระเจาะจุนทะเยอะไหมกลายในมวยเจ็ดคือในเยี่ยมในกาปลาปลาเปียกำไนตุ่มรงจังในขนมในเยี่ยมในกาปลาโดบ่อเชียงในกลายในเชียตูเต้เกะปลาดาวทุ่นเกะหายทาครูปลาโดหรืออัดกระนั้นครุครงปลาโดหรืออัดเอ้ยปกรณ์เอาปรุงปลาโดหรืออัดนะตลอดมาเว้นเกงใหญ่แต่มวยกดลัดตับพอในการศึกษาระบบสักการหรืออ่อนไหลหนึ่งบางใหญ่ถ้าครูพลับโดสลาเรียนพลับโดปปอนเอาปรุงพลับโดพลับโดสอบพลับโดครบกองเสรียนการเคลียสมัติเพียบเตยเคลียสมัติเพียบเตยจังตลอดมาเว้นสุดท้ายประกวดประเจนทนเพียนมนุษย์จมวยเก็บบ้านเนี่ยเป็นในยืนในเย่ยอมปีมูลทุนมนุษย์ในกัมพูชีจำหลายออดออดอาจจะประกวดมวยเกย์บานเตยยังไงนั่นฉันจะนึกนั่งไอ้บานจะเกย์จังใหญ่ทาวีเตอร์แต่เหมียนกาพลับโดมุ้ยในเฟลได้เนี่ยได้อาจจับบานออกกันในขนมกาพลับโดนั่นคือเนี่ยนั่งไอ้ไงก็เชียนหมกเติมมาจมเพียงตีมาเติมมาตำหนักกาตีน้องนิจิมในเปียธากำไนตมรงนิคยมอันปราไปธาแผ่นกาสมัยกาพลับโดแผ่นกาสมัยเพื่อกาพลับโดคือเชียกำไนตมรงกาเพื่อกำไนตมรงจังยืนถอยดังธาเมียนเรืองคลักกำไนตมรงยมนิจิดอดายดอดายเนี่ยได้ไว้ฮาสปมบุญซอลมาปัจนามเตียโจนิวัดเกตเตอร์กับนายตำรวจสมัยเนี่ยเตรียมโจนี่วอดนั่งเองเอาโจละไหลนั่งจังเกนั่งมันเพื่อการปรับโดสมัยกับนายตำรวจตรงรังกันจอบสมัติทิพย์นั่งตีเหตุนั่งห้อยมาในขนมโกแกระบอกกระซูมเปคลาเกปดอลเอาสมัยเนี่ยได้จอมเตอร์ประตอการศึกษาเตียนุเกดักกำนอนอายุครั้งสายสักรัมชนะมอดับเปลเนี่ยได้อายุสายประมุ่ยกว่าท่าเรืออ่างไงดักแต่สายพรำสายประมุ่ยอัดเอาเรื่องนั้นเชี่ยจังหน่อยได้สำคัญตลอดมาเยื่อวิ่งเนี่ยยื่อได้เมียนไว้ระบาดซ้ำซับซ้ำคลายกับปงต่อเรียนเนี่ยยื่อเมียนดังคลวนท่ายื่อตระเรียบจอมแผนกาอย่างโดยมาได้เสนอคลวนยื่อโมนายุสายสมบดอเลยคนแต่บัดซึ่งจะยื่ออัดเรียบบัดซึ่งจะยื่ออัดเรียบเปลวเวรีได้มาดอแล้วเขายื่อจับอัดต้อนอันนั้นมันได้ยื่อออกกันนั่นแต่นั่นได้ที่จำนวนสำคัญไอ้ในวัยสามสิบเปิลได้อายุสายสิบอัตตอนหมดดอยังในสอบนับชั่งน้ำเทียดเปิลเลี้ยบีนั่งหมดดอผัววิ่งเปิลเลี้ยจีเนียแมวคนใต้ในเปิลได้ยืนสายสิบยืนจังทอยจากสามสิบวันเนี้ยเปิลเลี้ยอัดแมวเลยอัดทอยยืนกึศระเบียบนั่งมันยืนตะรุ่นไปยืนมายืนกึศแค่มีเด็กไอ้สามกับบ้านชายกับบ้านน้าเตยน้าเตยสำคัญเนาะพลังลังเขามารุนในมวยทอมมิชิตแต่เจ็บจับเอ้ยอัดควอลอันนั้นอัดกาเร่เบอร์ซันจะยืนใหญ่ได้ยืนอัดควอลเฮ้ยตะเรือมวยทีไรไรนะจังยืนตัวตาตาอังกฤษแบบนั้นมันยืนตะรุ่ยในขนมกรอบขันในหนี้ยืมท่ากำไรตุ่มรุ่งไรนั่นนะโดยยืมท่าจังเตรียมปีปอนมาเผยเกี่ยวเนี่ยประเด็นออนไลน์อัดเจ็บเปลี่ยนออนไลน์ของอัดได้เพอร์ Google Meet ผองอัดได้เพอร์ Zoom ผองอัดได้เพอร์ Microsoft Teams ผองไอ้ในส่วนแอปพลิเคชันมันจะหนุนติดในขนมเรียนออนไลน์นะอัดได้ดังผองอุดีเอาได้โดยการสแกน QR code สแกนบาร์โค้ดไอ้นั้นยื่นดัดจิตถ้วยจิตใต้จิตควิด Google Form บอกยื่นใต้สักครุบGoogle Sheet บอกยื่นใต้ Generate จันจิต Excel จันจิตไอ้นั้นใต้อดได้ปราบของสำนัวจำได้เป็นนั้นยังตามเกตตอนอ่อนยังตามมาตอนของนั้นเธอเนี่ย
นั่งไอ้ใดชี้ฉันหน่อยปัญหาบ่จริงท่านนะสไลด์ปีนั่งเมียนสำนวนสู้เถอะพยอมไปแจกเนี่ยยังติดสไลด์บ่ยืนนั่งสลบไปหายใจโจจิตหอบสักสไลด์ยักไปปลุกพยอมไปโจใบเมรินไปโจเนี่ยประดาวจังในกราวไปเด็กพยอมบอกไรบอกไรจอบเวอร์ชันแต่เราสไลด์ประกอบติดอันนั้นยังแต่ละจีพีดีเอฟไอทีเดิมนี่คือเชียร์นี่ยิ้มในการประได้ยิ้มแต่เจ๊กอมปีท่าเอาไว้ตั้งคู่นิยมบานฉันปีสัปดาห์มันจะเจ๊กนี่รู้ได้คู่นิยมไม่คู่นิยมไม่คู่นิยมไม่เอาพรมไอไอสับพรมนั้นฉันแต่ลายนี่ก่อนดักยิ้มเอ็กซ์เพรสชันจูนเด็กท่าคู่นิยมไม่คือจิตจุดสักคู่นิยมไม่คือจีกบุญจุบคู่นิยมไม่คือจิตโกกาฉันนึกไปเดียวจุดสักบานในท่าตาแผ่นกาสกามอบเพียบทั่วโดยมาได้นำใบสมรักมาเอาไว้มวยเอาไว้มวยมีในทักโกนอยู่บ่ายนั้นเวียนมีนชราชราหมกเงียบอุดิฮอร์ทากาผงรังกันจับสมาร์ทเพียบครูนั้นเถิดทั่วไม่นำใบอ่านผงรังกันจับสมาร์ทเพียบครูบ้านมันแมนขวัญดับเพลียมเอาครูกวนยำวิตามินซีมันเนี้ยมะกระป๋องมันเนี้ยมะกระป๋องมาโรยครัวเต้ครูนั้นกวนมีนกันจับสมัติเพียบละอประสาแค่นอดอีปีขณะครุกรองขณะครุกรองสลาเรียนเพื่อมาตึ้งดำใบไอ้กอดมีนการครุกรองมวยแดดดอลเอาในกาโจรวมปีครุกเพียบกีอาจดักน้อมสลาเรียนในมีนประสาทเพียบเพื่อมาคือนั่นคือจีเรื่องใดอย่างได้เรื่องได้ประชมคลังอะไรหนึ่งจังมันแอครุกหัวไงนั่งเมาผมมวยกันละพระเมาผมเปิดเสร็จในยูเตาแต่ปลอกาโจรวมในยูเตาแต่เลือกกำปูสมัติเพียบสลาเรียนอาทิตย์ละเส้นยี่ยังขวานในใหญ่จังอันนั้นไงได้เชี่ยตุ่มรงจุดสั้นนักน้องคนอยู่บ่ายย่อได้กอดเตาแต่เวอร์ยังโดยได้ได้เกี่ยอาชราตอบตักบานขยมปัจจัยจูงคะแนนยังติดสับไงนี้โดยเจ้าแกเชื่อเรื่องในยูสลาเกมีแหลกคันมวยคือในตรองท่าในยูกอดเตาเจในตีประจุจุนก็ตรายใจพิษาบอร์เตชมวยนั้นคอมพิวเตอร์ที่ดักมองอะไรนั้นกลายปีสัญญาบัตรบัตรวัดก็เถิดกำมีแหลกครั้งปีหนึ่งตลอดมาเวงพยองจองประลองทัวในยุคสลาปัญไตยังมาแจ้งเหลือคอมพิวเตอร์เต้ได้ไปจังแอสไพร์นั้นหมดเกจประดามจมรูเตอร์ประดาจะเข้าอีกนั้นได้ยิงเต้าได้ยิงเต้าเถิดกึศจังเอาไว้ได้สำคัญก็เลยแต่เมื่อติดตะเพียบได้เกชรือเรือเอ้ยนี่อ่ะในยุสลาจำนวนทำไมอ่ะยังแต่เมื่อกันจอสมัครตะเพียบในยุสลาจำนวนทำไมเกิดเพิ่มไหมไอ้นั่นไอ้เกจปนามันชีบไปชีบมีนในยุรองได้เมียนไว้ขมเองนั่งไม่จำนวนได้กี่ไอ้นั่นไอ้นั่นเวียนมันเข้าไอปีจำนวนไปเชียงเชียงไว้ดักติโลคือไว้ดักติโลจุดขย่มคอมพิวเตอร์ยำเจ๊ปลาบ่ยำจะไวดัตติโลยำมันดังไวจะมาจากอะไรนั่นเวียเขาเคลียร์จังตลอดมาเวงอะไรนั่นเก็บดัตติโลนั่งอ่อนจังยืนนั่งตาไม่ตอนนะเอาไอ้ยืนในซอลมาวอดติดยืนกระไดน้องไวยืนปันนั่งอ่ะแล้วยืนจูบเคลียร์ในน้องระดับกลางนั่งอ่ะยืนกระเมื่อโจเบอร์สันจีกาปลายปลายปีปลายปลายในยืนเบียซาอังเลเอาเจ็บพระเพียสาจันได้ยังเกิดใหม่โอ้ไอจันวันน้ำหกสับจัดสับเนินยืนนั้นในใจประหลาดตายมันจังปากเลยฝรั่งเศสมาดอลชั้นน้ำไปสับมาดอลกายสับมาลงต่อมาเพย์ชั้นน้ำกายมวยกายใบอ่อนตะโจ้ใหญ่อ่อนเลยปลายยังเกิดใหม่อะไรเนี่ยเมื่อสันจะยืนไม่เติร์จดูเติร์จจันยังเถิดเกิดระเบียบใหม่อันนั้นสมาร์ทเพเพซาบอร์เตบอยังเติมมวยเทียดเลยไม่จังอันนั้นเดี๋ยวยังเติมเตรียมเฮ้ยเพเพซามันแมนเสียบตะเปิลกาลายุมาเผยขวัญดาอันดาปีดองอาโซไอกระดาษเพเพซาไอกระดาษชุนจิตไอกระดาษหนึ่งเย็บบานปลายแม่นี่ดาปีจึงอายุมาเผยเรียนเซย์อายุสามสับเรียนเซย์มาดาลายุสายสับแต่ดาลาฮาสับตันติงท้อนติงจามท้องนะไรนั่งจังยังเติมยุล
จังเตรียมเรียกขณะมาจนวันไหนเฮ้ยยังเจตเตอร์เตอร์ใส่นี่เหาแม่อีเออซันเซอร์ยังเจตเตอร์ยังยังมวยเกย์เตอร์เสียบตาใบเตอร์จีเกย์ปลายครัวปากบอกนั้นยังเตอร์ปลาปลามวยเกย์ไอ้ได้จังในขยมนี้มันกูนกับใบสาขยมนี้เอ้ยปรางติดเตอร์ปากไรฝรั่งเศสเรียนปรางลาวผมมวยผมเปิลชั่งเรียนเรียนโนโวสังเชตเนอร์อารยังเรียนตัวออกนักปรางเรียนจอบปรังยังไงกี้ยังอังเล่เรียนอังเล่แล้วจอบอังเล่เห็นอะไรจับปรังเห็นจันปราปราที่อะไรนะไม่ไม่สักเจอหนอนออกเป็นสักแม่มวยที่แม่ปูนสักคลายใจคลายกันจอบสมาร์ทเพียบนั้นประกวดเป็นเจนยมวยนั่งไม่ยันวันคลายอับตอนมาไว้ก็มาจังเต่าดาบมิซิลเตอร์มองเหินพิซซ่าหมวยก็มอจังปูนสักต่อเมียนสำนูไอ้สัวมอตรำปันนั้นยัยยัยเตี้ยยัยยัยเตี้ยประหยัดอัดจะบ้าในน้องตะไลตำหนักการติมวยระบาดเชิงนี้ខ្ញុំខ្លាចគ្នាយើងច្រឡំដំណើរការនៃការរៀបចំគោលនយោបាយហ្នឹងខ្ញុំបើកវងកញ្ចក់ឲ្យថានៅក្នុងបរិបទយើងអង់គ្លេសយើងប្រើ policy formulation ប៉ុន្តែនៅក្នុងយើងខ្ញុំខ្លាចគ្នាយើងច្រឡំខ្ញុំដាក់ថាអាចនឹងនិយាយអំពីការបង្កើតគោលនយោបាយឬក៏ការអភិវឌ្ឍគោលនយោបាយពីព្រោះអីពីព្រោះការបកប្រែនេះអត់មែនអ្នកជំនាញដូចថាស្អីជំនាញបកមកពីប្រទេសអង់គ្លេសបកខ្មែរមកពីអាមេរិកបកខ្មែរទេគឺបកក្រៅផ្លូវការសព្វសារសារបៃតនឡើយហ្នឹងប្រយ័ត្នថាស្អីគេលោកគង់ចង្វាគាត់បកជាខេមរៈយានកម្មជាមួយនឹងមានអញ្ញាបានត្រឹមត្រូវអត់អញ្ញាបានទេនិយាយឲ្យត្រង់បកមកតាមការយល់យកមកប្រាប់គ្នាយើងទៅតាមសន្យាថាព្យាយាមបកខ្មែរតាមដែលអាចធ្វើទៅបានតែហ្នឹងត្រឡប់មកវិញឯកសារអានសិអង់គ្លេសអត់មានអានខ្មែរទេអានខ្មែរអានគោលនយោបាយតលែឲ្យគ្នាយើងហ្នឹងគោលនយោបាយប្រហែល 50-60 ហ្នឹងស្រង់ទៅឲ្យតលែឲ្យគ្នាយើងបាន25ហ្នឹងដំណាក់កាលទី1ជំហានបឋមជំហានបឋមជំហានដំបូងជំហានទី1នៅតែជំហានគឺកំណត់បញ្ហាសិនកំណត់បញ្ហានៅត្រង់កន្លែងនេះគេចង់សួរយើងថាឈឺអីតើបៃតនណាឈឺអីអញ្ចឹងកន្លែងដែលយើងនិយាយថាឈឺអីហ្នឹងគេសួរយើងថាយើងឈឺអីហ្នឹងយកអីគេមកវាស់ប៉ុណ្ណេះកន្លែងហ្នឹងឈឺអីយកអីមកវាស់តើពាក្យហ្នឹងតន់អត់នេះបញ្ហាគឺនៅត្រង់កន្លែងណានឹងរបៀបនៅក្នុងការរៀបចំគោលនយោបាយកំណត់ទី1ដំបូងថាកំណត់បញ្ហាសិនបញ្ហាអីគេឥឡូវយើងឧទាហរណ៍យើងឧទាហរណ៍ថាដាក់អញ្ចឹងទៅដាក់នេះឧទាហរណ៍ត្រូវការបច្ចេកវិទ្យាយើងគិតមើលយើងគ្រាន់តែពាក្យមួយម៉ាត់ថាត្រូវការបច្ចេកវិទ្យាហ្នឹងយើងអាចកំណត់បញ្ហាបានទេឥឡូវដាក់ពាក្យតែប៉ុណ្ណឹងត្រូវការបច្ចេកវិទ្យាអោបន្ទាប់មកយើងថាអូខេត្រូវការបច្ចេកវិទ្យាដាក់ចេញ
โยบายมวยยังนะถ้าโยบายอบรมไรปีรายการประจัยเชียการออดการปราปราพันธุ์กันตัวต่อปราปรากระดาวตัวต่อไอกระดาวตลอดมาวิ่งเกอเอาเยื่อกำหนดปัญหาหนังไอซีจมเรย์สันตาตาปัญหาในกรองตะไลน่ะจังเคลียเยื่อได้เยื่อแอนโกนิยูบายตะแหละจูนเตอร์นั้นนะสมคอมพลีทเมอร์โกนิยูบายหายกิดผ่องฮาโกนิยูบายนั้นปัญหากรองตะไลน่ะมันแอบมาเลยจังเลยอบมาทายังปาเลยมวยกูอยู่ใหม่นั้นปัญหาตรองกันไหลน่ะยังยังถือกิดในกันไหลนั้นมันยังถือรูดไอ้บัดซันจะยังท่าปัญหาก็ปัญหามันปัญหาก็มันนั้นนั้นถือเรื่องมวยจีบทีปีกันไหลนี่เกสัวท่ากับมาโอปคอนั้นมาในกันไหลเจ้าเอาไว้มอวอวเวนไอ้เนี่ยเยอะกับไว้มาวอวเวนอะไรยังก็จะปีพนมเปญเตยกับปงสาวประมาณกะโหลใหม่ตรงประเทศยานุประมาณยังท่าเชียงบุญรอยกะโหลบุญรอยห้าสับอย่างอุจจาระจ้ะนะบุญรอยห้าสับเนี่ยเนี่ยบุญรอยห้าสับกิโลใหม่เยอะไว้มาวัวยอจังแอมตายยืนนั้นตายหมดบัวยังกระทาเพอเพียสูจนาคอกำหนดอุปกรณ์เนี่ยกำหนดสูจนาคอเนี่ยได้ยืมปลาเปียกา policy instrument อะไรนั้นเนี่ยอาจจะรู้ได้ยอได้หมดบัววัวจะมาได้ละมันบัวหน่อยฮะสกปรกใหม่ตัวตัวนอนอาจจะน้อยนั่งได้เจ็บปานอย่างห่าจะน้อยติดใบในเปย์ได้ยังวิเพียปิโกนิโยบายวิเพียปิโกนิโยบายยังกระทาตาเปะปวันเอาไว้คลาเนี่ยมูลละฮายกำบองไอไอเผอเปียคาแรงสเปะนอมเอ้ยเวมันกาดกามนะกะไหลกาวิเพียกโนโยบายนั่นนะเกปรานิยีมวยเกปรเปียมวยท่านี่กายกะไหนกายกะไหนจะตึกตรอเจ๊ะเมียเหลืองไอ้กะไหลเลี้ยเกปรายโยนไหนกะไหลนั่นนั่งไอ้แจมยังการโกนอยู่ไหมครับเบอร์สันเจียกัดโยบดอยตาเลยยังอุติฮอทายังดูยังจังยังจังมาในอยู่มุ้ยได้ก่อนแอดดักนอมสลารินมาละอ้อยังจังมาในอยู่สลามุ้ยได้ก่อนเอ้ยมีนเป็นเศรษฐพีบดอลออกกะมีนกาโจรวมปิดครูมีนกาโจรวมปีนิสซาโนซามีการโจรวมปีสหกุมเสียแต่หายใจยังทานนั่งไอ้ดำใบบานช้ำยังดักในยุบใบขมใหญ่ตู้จังประตูต้องอ้อนในยุบจ้าจ้านั่งหัวตับปีใส่แล้วโดไอ้เนื้อมากระไรช้ำไหมใบไอ้ทัวในยุบโดใจมั้งแต่ไปให้ดักในยุบขมตู้จังประตูตำรวจการอัดวัดเทินช้ำแค่ไหนนั่งกลับจากสัญญาสัวมวยบาดที่ปีอู่บังเรียนครูปังเรียนตู้เตียงบัดเตะหัวไงครูแต่กวาดออดเมนวิธีซาเปลี่ยนทำไมเด็กโดจนต้องอ้อมาแล้วตั้งปีมาไตสักซาเราหดดอลอดอมสักซาเอาจากครูนั่งกวาดใจวิธีซาทำไมอันนั้นจำไอ้กวาดในเพื่อครูยกโดใจต้องอ้อจ้าดอจังตลอดมาเป็นเกวิธีอัมพีกูนิโยบายเพื่อเติมวิอรุษสุดท้ายไอ้เพื่อเติมจังเนี่ยแต่โดเขาจะได้เจ้าเลยนะในขนมสังคมตำรวจโดตั้งวิมีนบาลานอัดกันหนักในขนมปกติในแกเอาปรุงหัวไงนั้นกระปงตัดฟักครูผมเธอเนี่ยเปเกวิพีตอนนี้
ยังเกมือครบแต่เพียบรวมสิสัยกูสิสัยกูแก่ต้นจมูกกาบิเพื่อคุณโยบายนั้นสิตุ้ยเต้เกี่ยเกี่ยศึกษาแต่เลอแต่ปัญหาประชมการแดงสเตียนนั่งให้ดูมวยยังไม่ดูกูปฏิกิริยาเซนเจียเมื่อเจ็ดจุดแต่ยังเมื่อตั้งปียังเมื่อท่าประสิทธิภาพในตรองกันไหลนะอดประสิทธิภาพกันไหลนะวิพีคุณโยบายวิพีปัจจัยขวัญดัดท่ากำหนดได้เราไกลเรียงสเตียหรือกมูลหายให้มันเกิดดำเบิลประสิทธิภาพตามครับมีอะไรที่รอดทันหายหรือเปล่าออกเป็นสั้นเอ้ยนี่ยังมาจำนวนทงเปเด็กก่อนอีกเยอะจีกาเกตเนี่ยอันนี้จะกระไรนะพยายามเลิกจิตกระไรมาเอาโยเลกระไรศึกษาในเย่ปีกาวิเพียกโกนิโยบายเนี่ยวิเพียกโกนิโยบายในเปได้วิเพียกโกนิโยบายคือกวาดสตาร์ทล้างในการริกลริกลอย่างนั้นนะในเย่ไต่ปีจุ่มเงินโยลเปียท่านในใจกับพี่จะงื้อนั่งอ่อนตอนนี้ใครนั่งคนใต้จิตตูเต้กาบิเพียโกนิโยไม้เกออดปืนจังไงกาบิเพียโกนิโยไม้เมียนในทางแจเมื่อเคยปัญหาเมื่อเคยปัญหาการมาเพียบหรือวิธีนักการโดยมาได้อันนั้นคือเชียเอาไว้ได้เนี่ยวิธีโกนิโยบายคือกลัวตาวถวยอะไรนั่งไงมันเมื่อเคยปัญหาให้ควันดันในใจแต่โอ้ปัญหาใจเกสมโนเกสุระบานเพื่อไอ้หน่อยมินเพื่อไอ้ของไอ้เจ้าบัดดังท่าเมียนจึงือดังเฮาอีเนี่ยเนี่ยเนี่ยได้มือเคยจึงือเนี่ยធ្វើไอ้กามีแต่ធ្វើไอ้กาจึงือตื่นหย่อนอะกะไลนั่นได้วีปัญหาสําหรับทิฏฐภาพในក្នុងประเทศกระปงอภิวัฒน์ឲ្យซาគេនិយាយឲ្យគេថាសបោអ្នកថាប៉ុន្តែអត់សបោអ្នកធ្វើកន្លែងហ្នឹងឃើញទេត្រឡប់មកវិញពេលយើងវិភាគគោលនយោបាយបើយើងគិតយាយទៅគ្រប់គោលនយោបាយទាំងអស់សិតតែមានចំណុចខ្លាំងនិងចំណុចខ្សោយយើងអត់អាចដូចថាដឹងតែគោលនយោបាយហ្នឹងចេញមក excellent perfect excellent សូម្បីតែ education for all របស់សហរដ្ឋអាមេរិកនៅមុនឆ្នាំ2015ហ្នឹងក៏មានចំណុចខ្សោយដូចគ្នាដែរការអនុវត្តគោលនយោបាយនៅសហរដ្ឋអាមេរិកចំណុចខ្សោយដូចគ្នាពីព្រោះអីនៅអាមេរិកការអនុវត្តគោលបោសហរដ្ឋហ្នឹងគេមានមួយគោលនយោបាយរបស់សហព័ន្ធហ្នឹងគេមានមួយទៀតអញ្ចឹងគេយកគោលនយោបាយរបស់ប្រទេសគេបូកនឹងគោលនយោបាយតាមរដ្ឋទាំងជាង50ហ្នឹងគេមានរៀងខ្លួនចាំមកអញ្ចឹងត្រឡប់មកវិញចុងក្រោយទិដ្ឋភាពនៃការអនុវត្តគោលនយោបាយសម្រាប់ការអប់រំទាំងអស់គ្នាសម្រាប់ការអប់រំនៅសហរដ្ឋអាមេរិកដោយជំហរមួយថាមិនមានកូនសិស្សណាមួយត្រូវបានគេបោះបង់ចោលអាចអនុវត្តបានទាំង50ផ្លៃរដ្ឋនៅសហរដ្ឋអាមេរិកកើតទេចម្លើយនៅតែអត់អាចអនុវត្តកើតបើទោះបីតែអាមេរិកជាលំដាប់សេដ្ឋកិច្ចលេខ1លើពិភពលោកផងកន្លែងហ្នឹងប៉ុន្តែអ្វីដែលសំខាន់បើយើងមើលឃើញចំណុចអសកម្មហ្នឹងហើយសំណួរយើងធ្វើដូចម្ដេចតែហ្នឹងយើងធ្វើដូចម្ដេចហើយសំណួរទី2សួរខ្លួនយើងមើលថាបានធ្វើអីនៅតែនេះ
bởi dương bạc can chấm mặt ấy bởi dương mặt bạc can chấm dương mơ khơi ra chấm nói sao cho dương chơi đã tha tha tan vậy vậy tới cứ dương mặt là tu ban ấy chẳng không chấm hiền tí bốn nơi không ca tầm nót ca sắc xa bị phá nhà ha côn chủ bài bỏ dưỡng tham viên miễn phá nhà ha ấy khá nơi không chụp ở đầm nạc ca đầm bồn nấn bàn này thay cho luôn bị cụ chụp bỏ nấy cứ biệt bàn này miễn phí đây khá chú ý đó chỉ cùng nịch nấn ca kịch vô lực hưởng group tất cả phần năng nè chứng nơi phê là dương riêng chấm cô này dụng máy này tầm nạc ca tìm muối nơi phê là dương cầm nọt bằng nhà hà xâm nụ kê xua và to tiệt ha điểm mà đó lại nè để kê ao nè xem việc chui mờ nó cứ chui mờ lại nè cả tá bắt tập ba nhà hàng men được ổn quân bẩm phốt đài cầm nọt ba nhà hàng khó cầm nọt ba nhà hàng khó chặt cả một phía có khó đài nơi pê để chặt cả một phía khó đặt năm chia ba tới gọi khóc đây đây nữa khóc tầm óc vào đời vì khi mà riêng nhà mấy nhà pa ra tới đặt pa ra thèm khóc cả đói đọc khóc cả đói bỏ ba riêng miền ba riêng nè đặt đọc một hơi khóc thèm tiền tới bay của bút score vào đời lại nữa lời xa ấy lời xa tài rướng mơ pa nhà việc khóc thế nào chẳng mềm mềm chỉ rưỡng khoa mà đa thế nó phải khoan cho mỗi côn dụng bài nhé. Miên dùm nô ọt. Dùm nô ọt. Nên dương ọt miên tế ở dương xùm rạp đọc nẹ tí sân tất mà đọc đọc ra nẹ tí dân chuột như vậy. Bạn là cụ ạ con.